އާދެ، ޓީވީ ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ލާމު އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގަ، މި އަތޮޅުގެ ހިތަދޫއަށް ކުރައްވާ ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ލޯންޗް ކޯރު މިހާރު މިވަގުތު މި ރަށުގެ ބަނދަރު ކައިރިކޮށްލާފަ. އިރުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ފައިބާ ވަޑައިގަތުމުން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކުރިޔަށް ގެންދާ ހަރަކާތްތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށުގަ ހަމަ ވަރަށް ގިނަ ބަޔަކު މި ސަރަހައްދަށް ޖަމާވެފަވާކަން ފާހަގަކޮށްލެވޭ. މި ރަށަށް ބަލާއިރު މި ރަށުގެ ހަމަ ވަރަށް މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް މި ފެއްޓުމުގެ ރަސްމިއްޔާތު ބޭއްވުމަށް ހަމަޖެހިފަ ވާއިރު، މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާއިރު، ހިތަދޫއަށް ބަލާއިރު، ހިތަދޫގެ ވެސް ބައެއް މުހިއްމު މަޝްރޫއުތަކުގެ ފެށުން ފާހަގަކުރުމަށް އެބަ ހަމަޖެހިފަވޭ. މިގޮތުން ގާތްގަނޑަކަށް އާބާދީގަ މި ރަށުގަ މި އުޅެނީ 1340 މީހުން އެ ރެޖިސްޓަރޑް އާބާދީ. އަދި މީހުން ދިރިއުޅޭ، މި ރަށުގަ ދިރިއުޅޭ އާބާދީއަށް ބަލާއިރުގަ ގާތްގަނޑަކަށް 1200އެއްހާ މީހުން ހިތަދޫގަ ދިރިއުޅެމުންދާކަން ފާހަގަކޮށްލެވޭ. ރަށުގެ ބޮޑުމިނަށް ބަލާއިރު މި ރަށުގަ 116 ހެކްޓަރު ހުރިއިރު މި ރަށުގަ ވެސް މުހިއްމު މަޝްރޫއުތަކެއް ހިންގުމަށް ރަށުގެ ރައްޔިތުން އެދެމުންދާކަން ފާހަގަކޮށްލެވޭ. އާންމުކޮށް މި ރަށުގެ ރައްޔިތުން މަސައްކަތް ކުރަމުން މިދަނީ އާމްދަނީ ހޯދުމަށްޓަކާ މަސްވެރިކަމުގެ ދާއިރާޔާ އަދި ހަމައެކީގަ އަވަށްޓެރި މި ކައިރީގަ މިހުރި ބައެއް ރިސޯޓްތަކަށް ކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެކީގަ މި ރަށުގެ އޮފީސް އިމާރާތް، އޮފީސްތަކުގެ ހަމަ ސަރުކާރު އޮފީސްތަކުގެ މަސައްކަތް ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. ރަށުގަ މިވަގުތު ލޯކަލް ޓޫރިޒަމް ފެށިފަ ނެތް ނަމަވެސް، މި ރަށުގަ ލޯކަލް ޓޫރިޒަމް ތައާރަފްވެގެން ދިޔުމަކީ ރަށުގެ ރައްޔިތުން ކުރަމުންދާ އުއްމީދެއް. މިގޮތުން މި ރަށުގަ މި ތަރައްގީއަށް ރައްޔިތުންގެ އެންމެ ބޮޑަށް މިވަގުތު ބޭނުންވެފައިވާ ކަންތައްތަކަށް ބަލާއިރުވެސް، އެއާޕޯޓް ތަރައްގީ ކުރުން ހިމެނިފައިވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މިރަށުގެ ތަރައްގީއަށް މިރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ އެއްކަމަކަށް މިރަށު ރައްޔިތުން ވެސް ފާހަގަކުރަނީ އެއާޕޯޓް. އަޅުމެން ދެންމެ މި އައީ މާވަށުން. އެރަށުގެ ރައްޔިތުންގެ ވެސް އޮތް އެންމެ ބޮޑު އުއްމީދަކީ އެއާޕޯޓް ކަމަށް ވާއިރު، ލާމު އަތޮޅަށް އިތުރު އެއާޕޯޓެއް ބޭނުންވާކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް މިވަނީ ފާހަގަކުރައްވާފަ. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ މި އަތޮޅަށް އިތުރު އެއާޕޯޓެއް ބޭނުންވާކަން ފާހަގަކުރައްވާ މިވަނީ އެއާޕޯޓް ތަރައްގީ ކުރާނެ ރަށެއް ނިންމަވާނީ މުޅި އަތޮޅުގެ ދުރު ރާސްތާގެ މުސްތަގްބަލް ނުވަތަ ތަރައްގީއަށް ވިސްނާ އެކަމުގެ ހާއްސަ ޕްލޭނެއްގެ ދަށުން ކަމަށް. އެގޮތުން ފަތުރުވެރިކަން މި އަތޮޅަށް ގެނައުމަށްޓަކާ އިތުރަށް ތަރައްގީ ކުރުމަށް މި ބޭނުންވާ އެންމެ މުހިއްމު އެއް އުމްރާނީ ތަރައްގީއަށް އެއާޕޯޓް ވެގެން ގޮސްފަ ވާއިރު، މި އަތޮޅުގެ އެއާޕޯޓް ތަރައްގީ ކުރުމަށް ނިންމަވާނީ އެކަމަށް ހާއްސަ ސަރަހައްދެއް ބައްލަވާ އެކަމަށްޓަކާ ބޭނުންވާ މުހިއްމު ދިރާސާތައް ކުރެވުމަށްކަން ރައީސް ފާހަގަކުރެއްވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މި ރަށަށް މި ފައިބާ ވަޑައިގެންނެވުމުން ހަމަ މި ރަށުގެ ރައްޔިތުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިވަނީ ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ މި ރަށުން މަރުޙަބާ ދަންނަވާފަ މިވަނީ ކައުންސިލްގެ ފަރާތުންކަން ފާހަގަކޮށްލެވޭ. އަތޮޅު ތެރޭގެ ރަށުގެ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ މަސައްކަތް ދަށުން ހަމަ އެމަނިކުފާނުގެ މި ދައުރުގެ ތެރޭގަ މި ކޮންމެ ރަށަކަށް މަދުވެގެން ދެފަހަރު ވަޑައިގަތުމަކީ އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަމާޒު. މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ ހަމަ އަޅުމެންނަށް ފެނިގެން އެބަދޭ ވަރަށް ގިނަ ރަށްރަށަށް ހަމަ މިވީ މުއްދަތުގެ ތެރޭގަ މި އަހަރުގެ ތެރޭގަ ވެސް އެމަނިކުފާނު ވަނީ ވަޑައިގަންނަވާފަ. ހިތަދޫއަށް ބަލާއިރު ހިތަދޫގެ ތަރައްގީއަށް ވެސް މުހިއްމު މަޝްރޫއުތަކެއް ރޭވިފަ އެބަވޭ. އެގޮތުން މި ރަށުގަ ބޭންކް އޮފް މޯލްޑިވްސް އޭޓީއެމް ހިދުމަތް ރަސްމީކޮށް ފެއްޓެވުމަށްޓަކާ މި ބާއްވާ ހާއްސަ ރަސްމިއްޔާތުގައި ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަދި ހަމައެއާއެކު މި ރަށު މި ހިތަދޫއާ ކުނަހަންދޫގެ ކޯޒްވޭގެ މަސައްކަތް ފެށުން ވެސް ހަމަ އޮތްކަން ފާހަގަކޮށްލެވޭ. މި ކޯޒްވޭގެ މަސައްކަތަށް ބަލާއިރު މި ދެރަށުގެ ރައްޔިތުން ވެސް ވަރަށް ދިގު އިންތިޒާރެއްކަން ފާހަގަކޮށްލެވޭ. ސަބަބަކީ މި ކޯޒްވޭއާ އެކު މި ދެރަށުގެ ރައްޔިތުންނަށް އިޤްތިޞާދީ ބާރުވެރިކަން ލިބިގެން ދާނެ ކަމަށް ދެރަށުގެ ރައްޔިތުން ވެސް ޤަބޫލު ކުރޭ. އެއީ މިވަގުތު އަޅުމެންނަށް މި ހިދުމަތްތަކަށް ބަލާއިރު މި ފެނިގެން ދަނީ ހޮސްޕިޓަލްގެ ހިދުމަތް ނުވަތަ ސިއްހީ މަރުކަޒުން ބޭނުންވާ މުހިއްމު ހިދުމަތްތައް ހޯދުމަށްޓަކާ އެއް ރަށުން އަނެއް ރަށަށް މި ކުރަންޖެހޭ ދަތުރު. މީގެ ސަބަބުން ހަމަ ގިނަ ތަކުލީފްތަކެއް ރައްޔިތުން އުފުލަމުން ދާއިރު، މިކަމަށް ހައްލެއް ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭގަ މި ކޯޒްވޭއަކީ އަންނާނެ ކަމަށް މި ރަށުގެ ރައްޔިތުން ޤަބޫލު ކުރައްވާ. ހިތަދޫގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ އިތުރު ހަރަކާތްތަކަށް ބަލާއިރު، މި ރަށުގެ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުން އެބަ ހިމެނޭ. އަދި ހަމައެކީގަ ވޮލީ ކޯޓް ތަރައްގީ ކުރުމަށްޓަކާ އެ މަސައްކަތް ވެސް ހަމަ ފެށުމަށް ހަމަޖެހިފައިވާއިރު، އެހެން ރަށްރަށެކޭ ވެސް އެއްގޮތަށް ހަމަ މި ރަށުގަ ވެސް ފުލުހުންގެ މުއައްސަސާގެ ޚިދުމަތް މި ރަށުގަ ޤާއިމް ކުރުމަށްޓަކާ ތަރައްގީ ކުރަންޖެހޭ ޕޮލިސް ޕޯސްޓްގެ އިމާރާތުގެ ބިންގާ އެޅުން ވެސް ހަމަ މި ރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. މީގެ އިތުރުން ބީއެމްއެލްގެ ފަރާތުން އަތޮޅު ތެރޭގަ ހަމަ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ޤާއިމް ގާއިމްކުރުމަށްޓަކާ މި ކުރިޔަށް ގެންދާ މަޝްރޫޢުގެ ދަށުން މި ރަށުގަ ވެސް އޭޓީއެމްގެ ޚިދްމަތް މި ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ތެރެއިން އިފްތިތާޙު ކުރުމަށް ވަނީ ހަމަޖެހިފަ. އަދި ހަމައެއާއެކީގަ ހެލްތް އެކްސްޓެންޝަން އިމާރާތެއް، އެއީ ސިއްހީ މަރުކަޒަށް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި ބޭނުންވާ އިމާރާތުގެ ބިންގާ އެޅުމަށް ވެސް މި ޖަލްސާގެ ތެރެ، މި ރަސްމިއްޔާތުގަ ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި އަތޮޅު ތެރޭގެ ރަށުގެ ރައްޔިތުންގެ ހާލަތު ބެލުމަށްޓަކާ ކުރަމުން ގެންދަވާ ދަތުރުފުޅުތަކެއް. އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަޒީރު މެދުވެރިކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކާ އަދި ހަމައެކީގަ ސަރުކާރުގެ ސިޔާސަތުތަކާ ބެހޭގޮތުން ވެސް މައުލޫމާތު އެބަ ގެނެސްދެމުންދަން. މިވަގުތު އަޅުގަނޑާ އެކީގަ މަޑުކޮށްލައްވާ މި ހުންނެވީ މާލީ ކަންތައްތަކާ ބެހޭ ވަޒީރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުމެންނަށް ފެނިގެން އެބަ ދޭ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތައް ތެރޭގަ ވަރަށް ގިނަ މަޝްރޫޢުތަކެއް ފައްޓަވަމުން ދާތަން. ދެން ހަމަ އެއާއެކީގަ މި ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތާ މި ހުރިހާ ކަންތައްތަކަށް ބަލާއިރު ސަރުކާރުގެ ކިހާ ވަރެއްގެ ޕްލޭނެއް އެބައޮތްތޯ މި މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާ އަދި ހަމައެކީ ކާމިޔާބުކަމާއެކީގަ ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދެވޭނެ ކަމުގެ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ދަތުރުފުޅުތަކަކީ ރައީސް ވެރިކަމަށް ހަވާލުވެވަޑައިގެންނެވި ފަހުން ރަށްރަށަށް ވަޑައިގެން، ރަށްރަށުގަ ކުރިން ވެވަޑައިގެންނެވި އެ ވައުދާ ބެހޭ ފޮތުގަ ހިމަނުއްވާފަ ހުރި ކަންތައްތަކާ އަދި އޭގެ އިތުރުން ރައްޔިތުންނަށް މިހާރު ބޭނުންވާ ކަންތައްތައް ބައްލަވާ އޭގެ ޕްރޮގްރާމްތަކާ ޕްރޮޖެކްޓްތައް ފައްޓަވާ ދެއްވުމަށް އަދި އޭގެ އިތުރުން މަސައްކަތް ނިމެމުންދާ ވަރަކަށް ނޫނީ ފެށިގެންދާ މަސައްކަތްތައް ކުރިއަށްދާ ގޮތް ބެއްލެވުމަށް އަދި ކައުންސިލާ މަޝްވަރާކޮށްގެން ކަންކަން ކުރުމަށް އެނގިވަޑައިގަންނަވާނެ. ހުރިހާ ކައުންސިލްތަކުން މިސާލަކަށް މާލެ ކައުންސިލްތަކުން ގޮސްގެން ރައްޔިތުންނާ ނޫނީ ރައީސާ ބައްދަލުކޮށްގެން މި ކަންކަން ނިންމަން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. އެހެން ރައީސް ވަޑައިގެން މި ރައީސްގެ ރިޔާސަތު ފެއްޓެވުއްސުރެ ގެންގުޅުއްވާ ޕޮލިސީއަކީ ރައީސް ވަޑައިގެން އެ ތަންތަން ބައްލަވާފަ އެ ކައުންސިލްތަކާ ވާހަކަ ދައްކަން ޕްރަޔޮރިޓައިޒް ކުރަން ޖެހޭ ކަންތައް ޕްރަޔޮރިޓައިޒް ކޮށްގެން މި ގެންދަނީ. އެގޮތުން މިހާރު ކުރިންވެސް ރައީސް ވިދާޅުވެފަ އޮތީ މި އަހަރަކީ މި މަސައްކަތްތައް ފަށައިގަނެގެން ނަތީޖާ ނެރޭ އަހަރަކަށް ވާނެ. އަދި އޭގެ އިތުރުން މި އަހަރާ މި އަންނަ އަހަރާ ދެ އަހަރު ތެރޭގަ މި ފެށޭ މަސައްކަތްތައް ނިންމާނެ. އެނގިވަޑައިގަންނަވާނެ މީގެ ތެރޭގަ ބައެއް ޕްރޮޖެކްޓްތައް މިދަނީ ސަރުކާރު ބައެއް ކުންފުނިތައް، އަނެއް ބައި ޕްރޮޖެކްޓްތައް މިދަނީ އަމިއްލަ ކުންފުނިތަކަށް. އަދި އޭގެ އިތުރުން ވަރަށް ބޮޑެތި ޕްރޮޖެކްޓްތައް މިސާލަކަށް ބޭރުގެ ފަންޑާ، ފަންޑިންނާ މިކަހަލަ ގޮތްގޮތުން ހަމަޖެހޭ ޕްރޮޖެކްޓްތައް އެގޮތަށް މިދަނީ ނޫނީ އަދި ހިލޭ އެހީގެ ގޮތުގަ ރަހުމަތްތެރި ސަރުކާރުތަކުން ލިބޭ ޕްރޮޖެކްޓްތައް ވެސް ހަމަ ހިލޭ އެހީގެ ގޮތުގަ ލިބޭ ޕްރޮޖެކްޓްތައް ވެސް ހަމަ ކުރިއަށް ގެންދަމުން މިގެންދަނީ. އެހެން މި ހަމަ އަދި ރައީސް ވަޑައިގެން މި ޕްރޮޖެކްޓްތައް ހިނގާ ގޮތާ ކަމެއް ލަސްވާ ކަމަށް ވެއްޖިއްޔާ، އެ ލަސްވާނީ ކިހިނެއްތޯ ބަލާ، އެކަމާ ބެހޭ ކުންފުނި ނޫން ކަމަށް ވެއްޖިއްޔާ، އެކަން ހަވާލުވެވަޑައިގެން ހުންނަވާ ވަޒީރަކާ މަޝްވަރާކޮށްގެން ކަންތައްތައް އަވަސް ކުރެވޭނެ ގޮތް ރާވަމުން ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަމަ މިހާރު މީގެ ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ނަތީޖާ ވަރަށް ރަނގަޅަށް ފެންނަމުންދަނީ. ރަށްރަށުގަ ހިނގަމުންދާ ޕްރޮޖެކްޓްތައް އަވަސްކުރުމާ އަދި އޭގެ އިތުރުން އެނގިވަޑައިގަންނަވާނެ ރައީސްކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު ރާއްޖެ އިޤްތިޞާދު އޮތީ ވަރަށް ބޮޑަށް، ވަރަށް ދަތި ހާލަތެއްގަ. ގާތްގަނޑަކަށް 2023 ފެށުނީއްސުރެ ހުރި ބިލްތަކަށް ވެސް ފައިސާ ނުދައްކާ ހުރި ބިލްތަކާ ކުންފުނިތަކުގަ ފުނިޖެހިފަ ހުރި ދަރަނިތަކާ އެއްޗެހި ހުރި. އަދި އޭގެ އިތުރުން އެ 2023 ވެރިކަމަށް، 2023ގަ ނިމިގެން އާއިރުގަ ގާތްގަނޑަކަށް އޮތީ އަޅުގަނޑު ދަންނަވާނެ ކަމަށް ވެއްޖިއްޔާ ހުރިހާ އެންމެން ވާހަކަ ދައްކަމުން އޮތް ރާއްޖޭ އިޤްތިޞާދު ވަރަށް ބަނަވެފައި އޮތީ. އަދި ރާއްޖޭގެ ބޭރުގެ ދަރަނި ބޮޑުވެގެން ގޮސް އެ ފައިސާ ނުދެއްކިގެން ރާއްޖެ ބަނގުރޫޓުވެގެން ދާނެ. ރާއްޖެ ކާޑު އެތެރެކުރުމާ، ތެޔޮ އެތެރެކުރުމާ މިކަންތައް ހުއްޓާލަން ޖެހޭ ހިސާބަށް ދާނެ. އޭގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ގެއްލުންތަކެއް ވާނެ. އަދި ބައެއް މާލީ އިދާރާތަކުން ނެރެފަ ރިޕޯޓްތަކުން ވެސް އެގޮތަށް ދައްކާ. އެކަމަކު އެހެންވީމަ މިދިޔަ ގާތްގަނޑަކަށް ދެ އަހަރު، މި ދެ އަހަރު ވަމުން ދާއިރު، މިދިޔަ ދެ އަހަރު ދޮޅު އަހަރެއްހާ ދުވަސްތަކެއް ރައީސް ކުރެއްވި ކަމަކީ އިޤްތިޞާދު ހަމަމަގަށް އަޅުވާ، އަދި ރާއްޖޭގެ ރިޒާވް ބިލްޑްކޮށް، އަދި ރައްޔިތުންނަށް ލިބެންޖެހޭ އަސާސީ ޚިދުމަތްތައް ރަނގަޅަށް ގެނެސް ހޯދަދިނުމާ، އަދި ރާއްޖޭ އިޤްތިޞާދުގަ އެންމެ ރަނގަޅަށް ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށްޓަކާ އިޤްތިޞާދަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެންނަވައިގެން ކުރިއަށް ގެންދިޔުމެ އެ ނަތީޖާ ހާސިލް ކުރެއްވުމަށް އެގޮތުން އެ ކުރިއަށް ދެވޭނެ ގޮތްތައް ރޭއްވުމަށްފަހު މިހާރު ރައްޔިތުންނަށް ބޭނުންވާ ޕްރޮޖެކްޓްތައް ފެއްޓެވުމާ މިކަންތައްތައް މި ކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން އޮތީ ހަމަ ރައީސްގެ ޕްލޭނާ އެއްގޮތަށް ފުރަތަމަ ހެއްދެވި މެނިފެސްޓޯއާ އަދި ވައުދު ފޮތާ އެއްގޮތަށް ރައީސް މިހާރު އެ ވަޑައިގަންނަވަނީ ޑިލިވަރ ކުރައްވަމުން. އިރާދަ ކުރެއްވިއްޔާ 2023 ނިމިގެން 2024އަށް އަޅުގަނޑުމެން އައިއިރުގަ ރާއްޖޭގެ އިޤްތިޞާދު ގޮސް އޮތް ހިސާބަށް ބަލާއިރުގަ މިހާރު މިއޮތީ އެއަށްވުރެ މާ ކައިރީގަ. އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު ހަމައެކަނި ސަރުކާރަކުން ނޫން، މި ދޭތެރެއިން ބައެއް އިންޑިޕެންޑެންޓް ފަރާތްތަކުން ވެސް ބުނެފަ އެބަހުރި. މި އަންނަ އަހަރުގެ ދަރަންޏާ ބެހޭގޮތުން ވެސް ދައްކާފަ ހުރި އިންޑިޕެންޑެންޓް ބައެއް މީހުން ދައްކާ ވާހަކަތަކަށް ބަލާއިރުގަ ވަރަށް ދަރަނި ދެއްކުމުގެ ދަތިކަން ނޯންނާނެ ކަމާ މި ހުރިހާ ވާހަކަވެސް އެބައޮތް ދައްކާފަ. އަދި އޭގެ އިތުރުން ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ޚިދުމަތްތައް މެޑިސިންއާ އަދި އޭގެ އިތުރުން ކާޑާ ތެލާ މީޗި ގަނައުމުގެ ދަތިތަކެއް ނޯންނާނެ ކަމަށް ހަމަ އިންޑިޕެންޑެންޓްކޮށް ތިއްބެވި ބައެއް އިކޮނޮމިސްޓުން ވެސް ވިދާޅުވޭ. އެހެންވީމަ މި ލަނޑުދަނޑިތައް ހާސިލް ކުރެއްވުމަށްފަހު ރައްޔިތުން ކައިރިއަށް ވަޑައިގެން މިހާރު މި ރައްޔިތުންނަށް ބޭނުންވާ ގިނަ ކަންތައްތައް ފުއްދާ ދެއްވުމަށްޓަކާ މި މަސައްކަތް ކުރައްވަނީ. އެހެންވީމަ މީގެ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ކުރިން މި ދެންނެވިހެން ހަމަ މިތަންތަނަށް ވަޑައިގެން ރައީސް ބެއްލެވީމަ، އެ ޕްރޮޖެކްޓްތައް މިހާރު ބައެއްފަހަރު ލަސްވެފަ ހުންނަ ޕްރޮޖެކްޓާ އަދި ބައެއްފަހަރު މީގެ ގާތްގަނޑަކަށް ތިން ހަތަރު އަހަރު ނޫނީ ގާތްގަނޑަކަށް ފަސް އަހަރު ހަ އަހަރު ކުރިން ފަށާފަ ހުރި ޕްރޮޖެކްޓްތައް ވެސް ހުއްޓިފަ ހުރީމަ އޭގެން ވެފަ ހުރި ގެއްލުންތަކާ އެއްޗިތައް ހަމަޔަކަށް އަޅުވާ، އަދި އެ ޕްރޮޖެކްޓްތައް އަވަހަށް ފަށައިގެން ކުރިއަށް ގެންދެވޭނެ ގޮތް ރާވަނީ. އެހެންވީމަ، ރާއްވަވަނީ. އެހެންވީމަ މިހާރު އަޅުގަނޑަށް ފެންނަނީ ހަމަ ރައީސް ކުރިން ވިދާޅުވިހެން މީ ހަމަ ނަތީޖާ ނެރުމުގެ އަހަރުތަކެއް، ޓައިމެއް މިހާރު މިއޮތީ އައިސް މި ޕްރޮޖެކްޓްތައް ފެށިގެން ހަމަ ބާރު ސްޕީޑުގަ އެބަ ދޭ. މިހާރު ވެސް ހަމަ، މިހާރު ރައީސް ވަޑައިގެންނެވި ހުރިހާ ތަންތާގަ ވެސް ހަމަ ސަރުކާރާ އަދި ޕްރައިވެޓް ސެކްޓާ ހަވާލުކުރެވިގެން މި ހިނގާ ޕްރޮޖެކްޓްތައް ވެސް ހަމަ ރަނގަޅަށް ހިނގަމުން އެބަދޭ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން، އަޅުގަނޑު ކުރިން ދެންނެވިހެން ތި ކުރެއްވި ސުވާލުގަ ވެސް ތި ވިދާޅުވާހެން މި ޕްރޮޖެކްޓްތައް ކިހިނެއްތޯ ކުރިއަށް ދާނީ. އެއީ ހަމަ އަޅުގަނޑަށް ހީވަނީ އޭގެ ނަތީޖާ އެބަ ފެންނަހެން. މިސާލަކަށް ބޮޑު ހިލަ ގެނައުމާ ހުރިހާ ގިނަ ޕްރޮޖެކްޓްތައް ހުއްޓިފަ ބޮޑު ހިލަ ނުގެނެވިގެން މިސާލަކަށް ބައެއް ޝޯ ޕްރޮޓެކްޝަންއާ މިކަހަލަ މަސައްކަތްތަކަށް މިއަށްވެސް ބޭނުންވާ ބޮޑު ހިލަވެސް މިހާރު ކުރީގެ ވެއްޖެ ކަމަށް ވެއްޖާ މި ބޮޑު ހިލަވެސް މި ގެންނަނީ ގާތްގަނޑަކަށް 10,000 ޓަނު ނޫނީ 5,000 ޓަނުގެ ބާޖަކަށް. މިހާރު މި އަންނަނީ 50,000 ޓަނުގެ ބާޖު މި އަންނަނީ. އަދިވެސް ހަމަ އިތުރު ލަނޑުދަނޑިތައް ހާސިލް ކުރުމަށްޓަކާ ބަލްކްކޮށް ކުރަންޖެހޭ، އެ އިމްޕޯޓް ކުރަންޖެހޭ އެއްޗެހި ހަމަ އިމްޕޯޓް ކުރަމުން ގެންދަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ދަށުން މި ކުރިއަށް ގެންދާ މަސައްކަތްކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ފެއްޓެވުމަށް ހަމަޖެހިފައިވާއިރު، ހިތަދޫއަށް އެމަނިކުފާނު ވަޑައިގަތުމާ އެކީގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހާއްސަ ހަރަކާތެއް އޮތްކަން ފާހަގަކޮށްލެވޭ. ކުޑައިރުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ބަނދަރުން މި ހަރަކާތް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. ރައީސްގެ މި ދަތުރުފުޅަށް ބަލާއިރު ހަމަ ފާހަގަކުރެވޭ މި ރަށުގެ ވެސް ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ތަރައްގީއަށްޓަކާ ފާހަގަކޮށްލެވޭ ގިނަ މަޝްރޫއުތަކެއްގެ ފެށުން ފާހަގަކުރުމަށް ހަމަޖެހިފައިވާއިރު، ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އަދި މިކަންކަމަށް ބަލައިގަތުމަށްޓަކާ ރައްޔިތުން މި ނުކުމެ މި ސަރަހައްދުގަ ނުވަތަ ބަނދަރު ސަރަހައްދުގަ މި ތިބި ތިބުން ހަމަ މި ފާހަގަކޮށްލެވޭ ކަމެއް. ވަޒީރާ އަޅުގަނޑު މި ހަމަ މި މަޝްރޫއުތަކާ ގުޅޭގޮތުން ކުރި ސުވާލުގަ ފާހަގަކުރެވޭ އެކަން ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދެވޭނެ ކަމަށް ހަމަ ވިދާޅުވެފަ އެބަވޭ. ޑޮކްޓަރ މުއިއްޒަށް ފަށްފަށުން ކުރަމުން ވެދުން، ބަރުތީލަކޮށް ޝުކުރުގެ ޖިޒީ މި އަރިސް ކުރަން. ގައުމުގެ މިނިސްޓަރުންނާ އެކީ ދުރުވީތީ، ހިތަދޫން ކުރާ ޝުކުރާ ސަނާ މި އަރިސް ކުރަން. އުފަލާ އެކީ ތިބެ ދަންނަވަން ޝުކުރިއްޔާ، ހިނިތުން ވުމާއެކުގާ ކިޔޭ މި މަރްޙަބާ. ހިތަދޫގެ މުސްތަޤްބަލް ބިނާ ކުރުމަށްޓަކާ ގިނަ ކަންތަކެއް ކޮށްދެއްވުމާ މި ރަށަށްޓަކާ. ދައުލަތުގެ ހިންގުންތެރި ވެރިންނާ ފަށްފަށުން އުފަލުން އޮހޭ ހިތްތަކުގެ މިއޭ މަރްޙަބާ. އުފަލާ އެކީ ތިބެ ދަންނަވަން ޝުކުރިއްޔާ، ހިނިތުން ވުމާއެކުގާ ކިޔޭ މި މަރްޙަބާ. ޙަފްލާގެ ލޮބުވެތި އެންމެހާ އަދި ބައިވެރިން ޝާމިލްވެލެއްވީތީ ޝުކުރު ޙައްޤޭ ނިކަން. އަސުރާ ފޮޅޭ ވަސްމީރު މާތައް ފޮނުވަމުން ހިތަދޫން ކިޔާ މި މަރްޙަބާ ތަހުނިޔާ. އުފަލާ ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށުގެ ރައްޔިތުން، މި ރަށުގެ ދަރިވަރުންތަކެއް ކުރިޔަށް ގެންދިޔަ ހާއްސަ އައިޓަމެއް. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ މި ރަށުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ކައުންސިލާ ބައްދަލުކުރުމަށް ހަމަޖެހިފައިވާއިރު، މި ރަށުގެ ކުރިއަށް ހުރި ބައެއް މުހިންމު މަޝްރޫއުތައް ފެށުމަށް ވެސް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުރިއަށް ދެން ހުރީ މި ރަށުގެ ބައެއް މުހިންމު އިވެންޓްތައް ފެށުމަށްޓަކާ ބާއްވާ ހާއްސަ އިނޮގްރޭޝަން ރަސްމިއްޔާތުތައް ކުރިއަށް ގެންދިއުންކަން ފާހަގަކޮށްލެވޭ. ކަންކަމާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަމޭ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން މިވަގުތަށް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.